اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى أن رآه استغنى. إن إلى ربك الرجعى. أرأيت الذي ينهى عبدا إذا صلى. أرأيت إن كان على الهدى أو أمر بالتقوى. أرأيت إن كذب وتولى. ألم يعلم بأن الله يرى. كلا لئن لم ينته لنسفعا بالناصية. ناصية كاذبة خاطئة. فليدع ناديه. سندع الزبانية. كلا لا تطعه واسجد واقترب. صدق الله العظيم. ޝަރަފުވެރި ހަފުލާގެ ލޮބުވެތި ބައިވެރިންނަށް މަރުޙަބާ. ޝަރަފުގައި އިއްވާލަދޭނީ ހެޔޮއެދުން އަދި ތަހުނިޔާ. ސާފުވާނޭހެން މި ހަފްލާ ރޭވި ކުރިއަށްދާނެ ގޮތް ފާޅުކޮށް އިއްވާލުމަށް ފުރުސަތު ދެމުން ނިންމާލަމޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އައްޝޭޚް ޢަބްދުﷲ ސައުދާން، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ރެޖިސްޓްރާރ އަލްއުސްތާޛް އަޙްމަދު ރައޫފް، ދޮންދޫނި ލިޓްލް ލާނަރސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ، ޑެޕިއުޓީ ޕްރިންސިޕަލް، ސުޕަވައިޒަރުން އަދި ލޮބުވެތި ޓީޗަރުންނާ އެންމެހާ މުވައްޒަފުން، ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބެލެނިވެރިންނާއި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދޮންދޫނި ލިޓްލް ލާނަރސްގެ ގްރެޖުއޭޝަން ޖަލްސާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެ ހެޔޮވެގެންވާ ބަސްފުޅަކީ ކީރިތިވަންތަ ﷲ ގެ ބަސްފުޅު. ވީމާ މި ޖަލްސާ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފަށައިދިނީ ޔޫކޭޖީ ޑީގެ ދަރިވަރު އަމީރާ ބިންތު އަޙްމަދު ސަމީރު. ދެން އޮތީ ޖަލްސާ ތަޢާރަފް ކުރުން. މި ނަންބަރު ފުރިހަމަ ކުރަމުން މިދަނީ އަޅުގަނޑު ޢާއިޝަތު އީހާ. ދެން އެއަށްފަހު އޮތީ ދަރިވަރުންގެ ތެރެއިން ގްރެޖުއޭޓްވި ދަރިވަރުންނަށް އެވޯޑް ސޭޝް ހަވާލު ކުރުން. ދެން އޮތީ ގްރެޖުއޭޓްވި ދަރިވަރުންގެ ފަރާތުން ހުށައެޅައިދޭ އައިޓަމެއް. މި އައިޓަމަށްފަހު އޮންނާނީ ބެލެނިވެރިއެއްގެ ވާހަކަ ދެއްކުން. އެއަށްފަހު ދެން އޮންނާނީ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަކޮޅު. ދެން އޮންނާނީ ޝުކުރު ދެންނެވުން. އެއަށްފަހު ޖަލްސާ ނިންމުން. ވީމާ، ދެން އޮތް އައިޓަމާގެން ކުރިއަށް ދާނަން. ދެން އޮތީ ޔޫކޭޖީ އޭ އަދި ބީގެ ގްރެޖުއޭޓްވި ދަރިވަރުންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ދެއްވުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީގެ އަރިހުން ދަންނަވަން. އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ. ޒީވާ މުޙައްމަދު ނާޖިޒް، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޔޫނުސް ބިން އަޙްމަދު ނާފިޒް، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ބައިހާޓެޑް އަޕް ޓު ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ނަވާރް ބިންތި ބާގިރް، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ބްރޯންޒް، އަރަބިކް ރީޑިން ސިލްވަރ، ދިވެހި ހޭންޑް ރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ސްޕީޗް ސިލްވަރ، ސްޓޯރީ ޓެލިން ބްރޯންޒް، ގްރެޖުއޭޓެޑް. ޔޫސުފް އިސްޙާޤް އަޙްމަދު، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ބްރޯންޒް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑް ރައިޓިން ގޯލްޑް، ދުޢާ ބްރޯންޒް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ބްރޯންޒް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު އިޒްކާން ބައްސާމް، ޔޫކޭޖީ އޭ، ދިވެހި ރީޑިން ސިލްވަރ، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ބްރޯންޒް، ބައިހާޓެޑް އަޕް ޓު ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިނީ ބިންތު ޢަބްދުﷲ ސަޢީދު، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ސިލްވަރ، ދުޢާ ބްރޯންޒް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޯންޒް، ނިއުމެރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޝަތު އިޝްޔާ މާޒިގް، ޔޫކޭޖީ އޭ، އަރަބިކް ރީޑިން ސިލްވަރ، އިންގްލިޝް ހޭންޑް ރައިޓިން ބްރޯންޒް، ދިވެހި ހޭންޑް ރައިޓިން ބްރޯންޒް، ދުޢާ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ބްރޯންޒް، ގްރެޖުއޭޓެޑް. އަލާޔާ އަމްރު ޢަލީ، ޔޫކޭޖީ އޭ، އިންގްލިޝް ހޭންޑް ރައިޓިން ބްރޯންޒް، ނިއުމެރަސީ ގޯލްޑް. މި އިނާމް ފަހުން ރައްދުކޮށްދެވޭނެ ވާހަކަ ދަންނަވާލަން. އައިދް މުޙައްމަދު އަޝްރަފް، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މައިރާ ބިންތު މުޙައްމަދު ރަޝީދު، ޔޫކޭޖީ އޭ، އަރަބިކް ރީޑިން ސިލްވަރ، އިންގްލިޝް ހޭންޑް ރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑް ރައިޓިން ސިލްވަރ، ދުޢާ ބްރޯންޒް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ފާތިމަތު ލަޔާނާ ސާމިއު، ޔޫކޭޖީ އޭ، ދިވެހި ހޭންޑްރައިޓިން ބްރޯންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޝައިމް ބިން އަޙްމަދު ޝިފާއު، ޔޫކޭޖީ އޭ، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޯންޒް، އަރަބިކް ހޭންޑްރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ގްރެޖުއޭޓެޑް. ކިޔާ އަލީ ޝާހް، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ސިލްވަރ، ދިވެހި ރީޑިން ބްރޯންޒް، އަރަބިކް ރީޑިން ސިލްވަރ، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޯންޒް، ގްރެޖުއޭޓެޑް. ޔޫސުފް ރުޒައިކް މިފްޒަލް، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ސްޕީޗް ސިލްވަރ، ބައި ހާޓެޑް އަޕް ޓު ފޯ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. އަޙްމަދު ޝައިމް، ޔޫކޭޖީ އޭ، އިންގްލިޝް ރީޑިން ސިލްވަރ، ދިވެހި ރީޑިން ބްރޯންޒް، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މަރިޔަމް އިބާ ޢަބްދުލް ވައްހާބް، ޔޫކޭޖީ ބީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދުޢާ ބްރޯންޒް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ސްޕީޗް ބްރޯންޒް، ގްރެޖުއޭޓެޑް. ޙައްވާ ލިވިޔާ މުޙައްމަދު އާޒާދް، ޔޫކޭޖީ ބީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ބްރޯންޒް، ބައި ހާޓެޑް އަޕް ޓު ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ތައިޝާ ބިންތު ތާއިބް އިސްމާއިލް، ޔޫކޭޖީ ބީ، ދިވެހި ހޭންޑްރައިޓިން ބްރޯންޒް، ދުޢާ ބްރޯންޒް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޯންޒް، ސްޕީޗް ބްރޯންޒް، ސްޓޯރީ ޓެލިން ބްރޯންޒް، ގްރެޖުއޭޓެޑް. ފާތިމަތު ލުލުއާ މޫސާ، ޔޫކޭޖީ ބީ، އަރަބިކް ރީޑިން ބްރޯންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޔޫޝައު މުޙައްމަދު ދިޔާން، ޔޫކޭޖީ ބީ، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޯންޒް، ދުޢާ ސިލްވަރ، ނިއުމަރަސީ ގޯލްޑް، ބައި ހާޓެޑް އަޕް ޓު ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. މަރިޔަމް ބިންތު ޖުބްރާން، ޔޫކޭޖީ ބީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޓޯރީ ޓެލިން ބްރޯންޒް، ބައި ހާޓެޑް އަޕް ޓު ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ލައިލީ ސާއިދް މުޙައްމަދު، ޔޫކޭޖީ ބީ، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަ، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ސިލްވަ، ގްރެޖުއޭޓެޑް. އިބްރާހިމް ޔާލް މުޙައްމަދު، ޔޫކޭޖީ ބީ، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަ، އަރަބިކް ހޭންޑް ރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ގޯލްޑް، by hearted up to four chapters, graduated. ލިޝާ މުޙައްމަދު ތައުފީޤް، ޔޫކޭޖީ ބީ، އިންގްލިޝް ހޭންޑް ރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑް ރައިޓިން ސިލްވަ، ދުޢާ ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޒައިނަބް ރޫބީ ބިންތް އަފްޒަލް، ޔޫކޭޖީ ބީ، އިންގްލިޝް ހޭންޑް ރައިޓިން ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ހިދާ ހުސެން ފަޒީލް، ޔޫކޭޖީ ބީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑް ރައިޓިން ސިލްވަ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ރައިވަރު ސިލްވަ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ގޯލްޑް، by hearted up to one chapter, graduated. އަލީ ފާރިހް ފަޒީލް، ޔޫކޭޖީ ބީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އަލްސަން އަބްދުލް އަޒީޒް، ޔޫކޭޖީ ބީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ސިލްވަ، އިންގްލިޝް ހޭންޑް ރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަ، އަރަބިކް ހޭންޑް ރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ގްރެޖުއޭޓެޑް. އުމަރު އަދްނާން، ޔޫކޭޖީ ބީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ބްރޮންޒް، އިންގްލިޝް ހޭންޑް ރައިޓިން ސިލްވަ، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އަބްދުﷲ އައިދިން އަޙްމަދު، ޔޫކޭޖީ ބީ، ނިއުމަރަސީ ގޯލްޑް. މި އިނާމް ފަހުން ރައްދު ކޮށްދެވޭނެ ވާހަކަ ދަންނަވާލަން. ޖަޒާކަﷲ ޚައިރަން ޕްރިންސިޕަލް. ދެން އޮތީ ޔޫކޭޖީ ސީގެ ދަރިވަރުންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ދެއްވުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އައްޝޭޚް ޢަބްދުﷲ ސައުދާންގެ އަރިހުން ދަންނަވަން. އައްޝޭޚް ޢަބްދުﷲ ސައުދާން. ޒައިނަބް ބިންތު ޒާމިލް، ޔޫކޭޖީ ސީ، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަ، ދުޢާ ސިލްވަ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އުމާމާ ބިންތު އަޙްމަދު ޢައްބާސް، UKG C، އިންގްލިޝް ރީޑިން ސިލްވަ، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، އަރަބިކް ހޭންޑް ރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޕީޗް ބްރޯންޒް، ސްޓޯރީ ޓެލިން ބްރޯންޒް، By-hearted up to one chapter, graduated. ޚައިރާ މުޙައްމަދު ޙުމައިދު، UKG C، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޔޫނުސް އަލޫކް އުސްމާން މުޙައްމަދު، UKG C، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޯންޒް، ސްޕީޗް ގޯލްޑް، ގްރެޖުއޭޓެޑް. މީކާއިލް ބިން މުޙައްމަދު، UKG C، އިންގްލިޝް ރީޑިން ސިލްވަ، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑް ރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޯންޒް، By-hearted up to one chapter, graduated. ޔޫސުފް ލޫކް ފިރްޝާން، UKG C، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ބްރޯންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޒިކް ޒަހީން ދޮންމަނިކް، UKG C، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑް ރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑް ރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ސިލްވަ، By-hearted up to seven chapters, graduated. އަލްޔަން ބިން އިރްފާން، UKG C، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޒީކް ޝިފާން ޙުސޭން، UKG C، އިންގްލިޝް ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޝަތު ޒާޝާ ފަޒުލް، UKG C، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ސިލްވަ، އަރަބިކް ހޭންޑް ރައިޓިން ސިލްވަ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، By-hearted up to one chapter, graduated. ނުސައިބާ ބިންތު ނިޒްވާން އިސްމާއިލް، UKG C، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑް ރައިޓިން ބްރޯންޒް، އަރަބިކް ހޭންޑް ރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ސްޓޯރީ ޓެލިން ބްރޯންޒް، By-hearted up to three chapters, graduated. ޔަޢުޤޫބް ޙައްމާދު، UKG C، ދުޢާ ސިލްވަ، ނިއުމަރަސީ ސިލްވަ. މި އިނާމް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. ފާތިމަތު އުމާމާ ބިންތު މާހިދް، ޔޫކޭޖީ ސީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، by-hearted up to one chapter, graduated. އިސްމާއިލް އިޒްޒާން އިރްޝާދް، ޔޫކޭޖީ ސީ، ގްރެޖުއޭޓެޑް. މި އިނާމް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. އިޔާން އަލީ މިރްހާން، ޔޫކޭޖީ ސީ، ދިވެހި ރީޑިން ސިލްވާ، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، by-hearted up to one chapter, graduated. މުޙައްމަދު ދާނިޔަލް އަލީ ރިޔާޒް، ޔޫކޭޖީ ސީ، ގްރެޖުއޭޓެޑް. ޖަޒާކަﷲ ޚައިރަން އައްޝައިޚް ޢަބްދުﷲ ސައުދާން. ދެން އޮތީ ޔޫކޭޖީ ޑީގެ ދަރިވަރުންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ދެއްވުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ރެޖިސްޓްރާރ އަލްއުސްތާޛް އަޙްމަދު ރައޫފްގެ އަރިހުން ދަންނަވަން. އަލްއުސްތާޛް އަޙްމަދު ރައޫފް. އިބްރާހިމް އިޒާން ޖާވިޒް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ސިލްވާ، ދުޢާ ސިލްވާ، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މީކާއިލް މުޙައްމަދު ޝައުކަތް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އަމީރާ ބިންތު އަޙްމަދު ސަމީރް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވާ، ދިވެހި ހޭންޑްރައިޓިން ސިލްވާ، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ސިލްވާ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ސްޓޯރީ ޓެލިން ބްރޮންޒް، by-hearted up to one chapter, graduated. ޢުމަރު އާލިމް ނިޒާރް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވާ، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު އަލްވީ ބިން އިމްތިޔާޒް، ޔޫކޭޖީ ޑީ، ދިވެހި ރީޑިން ސިލްވާ، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޢުމަރު ބިން ޢަލީ ވަޙީދު، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ސިލްވާ، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވާ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ސިލްވާ، ނިއުމަރަސީ ގޯލްޑް، by-hearted up to one chapter, graduated. ޙައްވާ ލުލުއާ ރިޔާޒް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޯންޒް، ދުޢާ ބްރޯންޒް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ގްރެޖުއޭޓެޑް. ވާއިލް ބިން ނަޒީމް ޙުސެން، ޔޫކޭޖީ ޑީ، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޓޯރީ ޓެލިން ބްރޯންޒް، By-hearted up to one chapter, graduated. މަރިޔަމް މިޝްކާ ޖަލާލް، ޔޫކޭޖީ ޑީ، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަ، އަރަބިކް ހޭންޑްރައިޓިން ސިލްވަ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، By-hearted up to one chapter. މި އިނާމް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. އަދްޔަން އަލީ، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ބްރޯންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ސިލްވަ، By-hearted up to one chapter, graduated. ސާރާ ލައިބާ އަބްދުލް ޙަލީމް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ސިލްވަ، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޕީޗް ގޯލްޑް، By-hearted up to one chapter, graduated. އައިޝަތު ރިޝާ އަސްލަމް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަ، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ސިލްވަ، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، By-hearted up to one chapter, graduated. މުޙައްމަދު ޒާދް ޒިޔާން، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދުޢާ ބްރޯންޒް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އަމްރާ ބިންތް އާދަމް ނިޝާން، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިދް ޢަބްދުﷲ ޙަސަން، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަ، ދިވެހި ހޭންޑްރައިޓިން ބްރޯންޒް، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކަބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ސިލްވަ، By-hearted up to one chapter, graduated. ޖަޒާކަﷲ ޚައިރަން އަލްއުސްތާޛް އަޙްމަދު ރައޫފް. ފެށި ދަތުރު މީ ޙަޔާތުން. ލިބުނު ކުލުނާ ލޯތްބަކުން ނެތި ނުދާނެ ހަނދާނުން. ދެން މިއޮތީ އަޅުގަނޑުމެން ދަރިވަރުންގެ ފަރާތުން ގެނެސްދޭ ވަރަށް ޚާއްޞަ އައިޓަމެއް. މި އައިޓަމް ހުށައަޅާދޭނީ ޔޫކޭޖީގެ ދަރިވަރުން ކޮޅެއް. އައްސަލާމް ޢަލައިކުމް. އިޒްކާންގެ ހާލު ކިހިނެއް؟ ހާދަ އުފާވެއްޖެ ދިމާވީމަ. ވަޢަލައިކުމުއްސަލާމް. އަލްޙަމްދުލިއްލާހް. ހާލު ރަނގަޅު. އައިޒިކް ކިހިނެއް؟ މި ބަންދަށްފަހު ސްކޫލް ވެސް ހުޅުވަނީ ދޯ؟ އާ، ދެން މާ ގިނަ ދުވަހެއް ނެތް ދޯ ގްރޭޑް އެކަކަށް ދާކަށް. އެކަމާ އައިޒިކް ވަރަށް ހާސްވެ، ވަރަށް ހަނދާންވާނެ ދޮންދޫނި މަތިން. އިޒްކާން ވެސް ވަރަށް ދެރަވޭ. އެކަމަކު އައިޒިކް ކީއްވެތަ އެހާ ހާސްވަނީ؟ ހާސްވަނީ މުޅިން އާ ސްކޫލަކަށް ދާތީ. އާ ކަންތައްތަކެއް ކުރަން ޖެހޭނެތީ. ދޮންދޫނި މަތިން އަބަދުވެސް ހަނދާންވާނެތީ. މި ދުވަސްތައް ދެން ނުލިބޭނެތީ. އިޒްކާން ހިތަށް އަރަނީ ތީ އެހާ ބޮޑަށް ކަންބޮޑުވާންވީ ކަމެއް ނޫނޭ. އަހަރުމެން މިތިބީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފައެއްނު. ކިހާ ގިނަ ކަންތައްތަކެއް ކުރެވިއްޖެ. އަޅެ ވިސްނާލަބަލަ. އުފާ ހިތްތަކަށް ދީފިޔޭ، އިތުރު އުއްމީދު އާކޮށްދެމުން. އުފާ ހިތްތަކަށް ދީފިޔޭ، އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. އުފާ ހިތްތަކަށް ދީފިޔޭ، ނުހަނު ލޯތްބާއެކީ ދޭ ދަރުސްތައް އެއީ، މާދަމާއަށްޓަކާ ލިބުނު އަލިކަން ޔަޤީން. އޭގެ މާފާ ފަހުން ވާނީ އޭގެމުވެސް، އޭގެ ސަބަބުން ޙަޔާތް ފަހިވެދާނެ ޔަޤީން. ހާދަ ހިތްހެޔޮކަމާއެކުގައޭ ލޯބިދީ ޢިލްމު ދީފަވަނީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. އުފާ ހިތްތަކަށް ދީފިޔޭ. އިޒްކާން، އެންމެ ފުރަތަމަ އަހަރު ފެށުނުއިރު ކުރިއަށްދިޔަ ބީޗް އިވެންޓް ހަނދާންވޭތަ؟ ހާދަ މަޖަލޭ ދޯ؟ އެދުވަހު އައިޒިކްގެ ހުރިހާ އެކުވެރިންނާ އެކު މުޅިން އާ ތަޖުރިބާއެއް ކުރެވުނު. ވެލިގަނޑުގަ ވަރަށް ރީތި ބޮޑު ކާސަލްއެއް ހަދާ ގޭމްތައް ކުޅެމުން ދިޔައިރު، އިޒްކާން ހިތަށް އެރީ ކްލާސް ކުދިންނާ އާންޓީމެންނާ އެކީގަ މިގޮތަށް ވަގުތުކޮޅެއް ހޭދަކުރުމަކީ ކިހާ މަޖާ ކަމެއްހޭ. އާ، އެ ގޭމުތައް ކުޅެމުން ދިޔައިރު މަންމަމެންނާއެކު ކުޅެލީމަ ހާދަ މަޖަލޭ. އަސްލުވެސް އެންމެން އެއްކޮށް ސައިބޮއިގެން އެކު އެކީގަ މަޖާކުރި ހަނދާން އަދިވެސް އެބަހުރި. އިޒްކާން، ހަމަ އެގޮތަށް ސްކޫލްގެ ފަރާތުން ގެންދިޔަ ދޯ ފީލްޑް ޓްރިޕްތަކަށްވެސް. ކުޑަކުދިންގެ ޕާކާ، އެސްޓީއޯޔާ، ދަތުރުވެރިންގެ މާރުކޭޓުން ވެސް ހާދަ ތަފާތު ކަންތައްތަކެއް ދަސްވެގެން ދިޔައޭ ދޯ؟ އިޒްކާނަށް ކަށިކެޔޮ ކަހަލަ ނަންނަމަކީ މާރުކޭޓުން ދަސްވި ނަންނަން. އައިޒިކްއަށް އަދި ވަރަށް މަޖާ ކޯސްޓް ގާޑަށް ދިޔަ ދުވަސްވެސް. ލައިފް ޖެކެޓް އެޅި ހަނދާނާ، ވާގަނޑުގަ ގޮށެއް ޖެހި ހަނދާންވެސް ވޭ. އާ، އާ، ކޯސްޓް ގާޑުގެ ހުރަވިއަށްވެސް އެރީމޭ ދޯ؟ އެއީވެސް ހާދަ މަޖާ ދުވަހެކޭ. ޝައުޤުވެރިވޭ ނިކަން ދޭ ފިލާވަޅުތަކުން، އިތުރު އުނގެނުންތަކެއް ތިޔަ އުނގަންނަދެނީ. ހިތް އުފާވާ ގޮތަށް ވަގުތުތައް ހޭދަކޮށް، ހީ ސަމާސާތަކެއް އެކު އެކީ ކުރެވުނީ. އާދޭ ހަނދާންތަކެއް ފޮރުވެނީ، ދާއިމަށް ހިތުތެރޭ ވާނެހެން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ، އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިޒްކާން، ސްކޫލްގެ ހަނދާންތަކުގެ ތެރެއިން ސްޕޯޓްސް ޑޭގެ ހަނދާންތައް އެއީ ދެން ވަރަށް ތަފާތު ހަނދާނެއް. އާ، ޕްރެކްޓިސްތަކާ އެދުވަހުގެ އިވެންޓު ކުރިއަށް ދިޔައިރު ހުރިހާ ކުދިންވެސް އެއްވަރަކަށް ފޯރީގަ ކުޅެލި. އެ ހަނދާން ވަރަށް އާވޭ. ބައެއްކުދިންގެ އަތުގަ ހިފައިގެންވެސް އާންޓީމެން ރޭސް ނިންމާލަން ދާ ހަނދާންވެސް ވޭ ދޯ؟ އާ، ކޮރަމުން، ފުންމަމުން، ދުވަމުން، ބައުޖަހަމުން ކުޅެވުނު އެ ގޭމްތަކުން އައިޒިކް ގައިގަ ވަރަށް ބާރު ޖެހިފަ ހުރިހެންވެސް ހީވޭ. މިހިރީނު، ބަލާބަލަ އަތްވެސް. އާ، މިހެން ފުންމަ ފުންމާފަ އުޅޭއިރު އެ ދުވަސްތައް މަތިން ހަނދާންވޭ. އަދި ފުޓްބޯޅަޔާއި ހޭންޑްބޯލް ކުޅުނު ދުވަސްތަކޯ ޕްރެކްޓިސްތައްވެސް އެހާ މަޖާ. އިޒްކާނަށް ގޯލެއް ޖެހޭ ކޮންމެ ފަހަރަކު ބައްޕަޔަށްވެސް ފުންމައިގަނެވޭ. މަންމަ ބުނި މަންމަވެސް ހުންނަނީ ނޭވާ ހިފަހައްޓައިގެންނޭ. އަދި އާންޓީއޯ؟ ލަޑެއް ޖަހާއިރަށް އާންޓީ ހަމަ އުދުހޭހެން ހީވާނީ. ހޭ ހޭ. އައިޒިކްމެން ދަނޑުމަތީގަ ކުޅެން ތިބޭއިރުވެސް އުފަލުން ހިނިވެސް އާދޭ. އަދި އިސްކާން އެންމެ އުފާވި ވަގުތުކޮޅަކީ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ އިސްކާންގެ ނަން ހިމެނުނީމަ. އެފަހަރު އައިޒިކްމެން ކްލާސް ފައިނަލްގަ ކުޅެގެން ރަނަރަޕަށް ދިޔަ. އެކަމު ހޭންޑްބޯލްގަ އައިޒިކްމެން ކްލާހަށް ލިބުނު ޗެމްޕިއަންކަން. ކްލާސް ޕާޓީގެ ފޮޓޯތައް ބަލާލާފަ މިހާރުވެސް މަންމަ ބުނާނެ އައިޒިކްމެން ހަމަ މީ ބެސްޓޭ. އާ، މޮޅެތި ކުދިންނަށް ހަދާދޭން އާންޓީމެން ކޮށްދިނީ ހާދަ ބުރަ މަސައްކަތެކޭ. އިސްކާންއަކަށް ނޭނގެ އާންޓީމެންނަށް ޝުކުރު އަދާކުރާނެ ގޮތެއްވެސް. އަދި އާންޓީމެން ދޫންޏޭ ކިޔާފަ ގޮވާލާ ހަދާން އަބަދުވެސް ވޭ. ކުދިން މޮޅުކުރަން އާންޓީމެން އެދޭ ތަރިތަކާ ސްޓާ ސްޓޫޑެންޓް ބެޖުތައްވެސް ވަރަށް މިސްވާނެ. ކޮންމެ ޤުރުބާނަކަށް ޝުކުރުތައް ޚާއްޞަވޭ. ހޭދަކުރި ވަގުތުތައް ގައިމޭ އަދަދެއް ނުވޭ. ސާބަހޭ ލޯބިވާ އެންމެހާ އާންޓީންނަށް ޙައްޤު ތަޢުރީފުތައް މިހިނދު އިއްވާލަމޭ. ލާމަސީލީ މަސައްކަތް އިނގޭ. ލާމަސީލީ ތި އާންޓީން އިނގޭ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އައިޒިކް، ގަޑިން ކިހާއިރެއްތަ؟ ކުޑަކޮށް އަދިރިވީމަ ނަމާދު ވަގުތު ވީހެން ހީވެގެން ދޯ ތި ގަޑި އަހާލީ. އަދި އެކަމަކު 5:15އޭ. އާ، ޔޫކޭޖީގަ ނަމާދުތައް ޕްރެކްޓިސް ކުރީމަ އަޒުމް ކަނޑައެޅިން އިސްކާން އަބަދުވެސް އެންމެ މުހިއްމުކަމެއް ދޭނީ ނަމާދުތައް އޭގެ ވަގުތުގަ ކުރުމަށް. އާ، ކްލާސް ހުރިހާ ކުދިން އެކީގަ ނަމާދު ކުރަން ދަސްކުރިއިރު، ބައެއް ދުވަސްދުވަހު އައިޒިކްއަށްވެސް އިމާމަކަށްވާން ފުރުސަތުވެސް ލިބުނު. އަދި ރޯދަމަހު ސްކޫލްގަ އޮތް ހާއްސަ ރޯދަވީއްލުން ވެސް ވަރަށް ހަދާންވޭ. ކަރާ ކޮށާގެން ފަނި ގިރާގެން ފަނިވެސް ބުއި ހަދާންވޭ. އެކަމާ ވަރަށް އުފާވޭ. އެއީވެސް ވަރަށް ފޮނި ހަދާނެއް ދޯ؟ އިސްކާނަށް ދަސްވި ދުޢާތަކާ ނަމާދާ އަދި ޤުރުއާނުން މިންވަރެއް ހިފްޒު ކުރެވުނީމަ އަބަދުވެސް އެކަމާ އުފާވޭ. އިސްކާން ބޭނުންވަނީ ބޮޑުވެގެން ޤުރުއާން އެއްކޮށް ހިފްޒު ކުރަން. އިންޝާﷲ. ދަރުސުތަކެކޭ ނަފާވާމީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިޒްކާން، ލިޓްރަސީ ވީކަށް ތައްޔާރުވަމުން ދިޔަ ހަނދާން ވޭތަ؟ އަސްތާ، ތިއެއްނު އަދި ކަމަކީ، ރައިވަރު ކިޔުމާ، ވާހަކަ ހުށައެޅުމާ، ވާހަކަ ދެއްކުމުގަވެސް ހާދަ މޮޅު ކުދިން ފެނުނޭ. މާޝާ ﷲ. އަދި ކިޔުމުގެ ހަރަކާތްތަކުން އައިޒިކްއަށްވެސް ގޯލްޑް ބެޖް ލިބުނު. އެހާ ފަރިތަކޮށް ކިޔަން ދަސްވީމަ ކަންނޭނގެ އެހާ ބޮޑަށް ފޮތް ކިޔާ ހިތްވަނީ. އެއްޗެއްސަށް ކިޔާ އަރަބި ނަންތައްވެސް ދަސްވީމަ ބައެއްފަހަރު އަރަބި ނަންތައްވެސް ކިޔާލެވޭ. އަދި މަގުމަތިން ހިނގާފަ ދާއިރު ގޭގޭގެ ނަންބޯޑުތަކާ އިޝްތިހާރު ބޯޑުތައްވެސް ވަރަށް ގިނައިން ކިޔޭ. އިތުރު ހިތްވަރު ދެމުން ކުރިއަރާ ދިޔުމުގަ ކާމިޔާބަށްޓަކާ މަގުތަކޭ ތިޔަ ކޮށީ. ކޮންމެ އިރުޝާދަކުން ދަސްވި ދަސްވުންތަކެއް ކުރިމަގަށް މާދަމާ ގައިމޭ އަލިކޮށްދެނީ. ހާ އުފާވެރިކަމެއް ލިބުނު މީ ފެހި ބަގީޗާއެކޭ ލޯބިވާ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ސްކޫލްގެ ހިތްގައިމު ދުވަސްތަކުގެ ހަނދާންތަކުގެ ވާހަކަތައް ދައްކަން ފެށީމަ ހީވަނީ ލޯ ކުރިމަތިން ފެންނަހެން ދޯ؟ އެނގޭތަ؟ ކޮމިއުނިޓީ ޑޭގަ އައިޒިކް ފަޔާފައިޓާއަކަށްވެގެން ސްކޫލަށް އައި ދުވަހު އައިޒިކްއަށް ހީވީ ހަމަ އަސްލު ފަޔާފައިޓާއެކޭ މީ. އެހާވެސް ފޯރީގަ ކުޅެވުނީ. އެއްފަހަރު ހޮސްޕިޓަލުގަ ރޯވާނެ، އަނެއްފަހަރު އެއާޕޯޓުގަ ރޯވާނެ. އަބަދު އަލިފާން ނިއްވަން ދުވަން ޖެހުނީ. ހާދަ މަޖަލޭ ދޯ؟ އަދި ޓީ ޓައިމް ވިތް ޕޭރެންޓްސް ޑޭގަ މަންމަމެންނަށް ބާގާ ހަދައިދިން ދުވަސް އެއީ. ދެން ބުނެދޭން ވެސް ނޭނގޭ ކަހަލަ އުފާވެރި ކަމެއް އިހުސާސްވި ދުވަހެއް. މަންމަމެން އަންނަންދެން މަޑުކޮށްގެން ތިބެފަ، މަންމަމެންނަށް މަރުހަބާ ކިޔަން މަލެއް ދީގެން އަތުގަ ހިފައިގެން ކްލާހަށް ގެންދިޔަ ވަގުތުކޮޅުވެސް ވަރަށް ހަނދާންވޭ. އާ، އެކަހަލަ ކިތައް ކަންތައްތަކުން އައިޒިކްމެންނަށް ތަފާތު ކަންތައްތަކެއް ދަސްވެފަ މިހިރީ ދޯ؟ ކޮންސެޓްގެ ޑްރާމާތައް ކުޅެމުން ދިޔައިރު، އައިޒިކް ހުރީ އެންމެ ފުރަތަމަ ވަރަށް ލަދުން. އެކަމު ޑްރާމާ ފަރިތަކުރަން ފެށި ފަހުން އެހާ ކެރޭ ކުއްޖަކަށް ވެވުނީމަ، އަމިއްލަ ނަފްސަށް ވަރަށް އިތުބާރު ކުރެވިގެން ދިޔަ. ހަމަ ތިގޮތަށް ކޮންމެ ތީމަކަށް ޕްރެޒެންޓު ކުރަން ލިބުނު ފުރުސަތުތަކާ ދަސްވި އާ ކަންކަން މުޅި އުމުރަށްވެސް ފެވިގެން ދާނެ. އިސްނަގާ ބުނެދެމުން ދިން އިތުބާރުގަ، ފަންނު ހުނަރާ އެތައް ފުރުސަތެއް އަދި ދިނޭ. ރިވެތި އަދަބާއެކީ ރީތި އާދަތައް މިތަނުގަ އަބަދުވެސް އާދެ ދަސްކޮށްދިނޭ. ދިން އިނާޔަތް އެއީ ލޯތްބަކީ، ދިން ހިމާޔަތް އެއީ ކުލުނަކީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އައިޒިކް، ކުޑަކޮށް އަނދިރިވާންވެސް ފަށައިފި ދޯ؟ އިރުއޮއްސެން ވަރަށް ކައިރިވެއްޖެ ދޯ؟ އާ، އެކަމަކު ހާދަ އުފާވެރި ވަގުތުކޮޅެކޭ ދޯ ހޭދަވެގެން މިދިޔައީ. ސުކޫލުގެ ކޮންމެ ހަނދާނަކުންވެސް އައިޒިކްމެންނަށް ކުރެވިގެން ދަނީ އުފާވެރި އިހުސާސްތަކެއް ދޯ؟ އާ، އަހަރުމެން ސްކޫލާ ވަކިވިޔަސް ދަސްވެގެން ދިޔަ ހުރިހާ ރީތި އާދަތަކާ ޕްރިންސިޕަލްގެ އަގުހުރި ނަސޭހަތްތައް އަބަދުވެސް ހަނދާން ހުންނާނެ. އަސްލުވެސް، މި އުފާވެރި ދޮންދޫނި ބަގީޗާގެ ހަނދާންތައް ކުރެވޭނީ އުފަލާއެކު ހިނިތުންވަމުން. ޝުކުރުތައް ޚާއްޞަކޮށް އަދު ޕުރިންސިޕަލަށޭ ދަންނަވާ ހިތްވަނީ އިޙްތިރާމާއެކީ. ފަހުވަދާޢާއެކީ ހެޔޮ ދުޢާތައް ކުރަން އަބަދުވެސް ކުރިއެރުން ދެއްވެވުން އެދުމަކީ. ވަކިވަމުން އާކުރަން ފޮނި ހަނދާން، ނުހަނު ލޯތްބާއެކީ ކޮށް ސަލާމް. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން، ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް. ލޯތްބާ ކުލުނުން ފުރިވާ ފޫއްސެއް ރުޅިއެއް ނުމެވާ. ބެލެނިވެރިން މަތިވެރިއޭ ލޯބިން ހިއްސާވާނެ. ދެން މިއޮތީ ބެލެނިވެރިއެއްގެ ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ޔޫކޭޖީ ޑީގެ ބެލެނިވެރިއެއް ކަމުގަވާ އަލްފާޟިލާ ޚަދީޖާ އިލްހާމާ. އަލްފާޟިލާ ޚަދީޖާ އިލްހާމާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އުނގެނުމަކީ ކޮންމެ މުސްލިމް އަންހެނަކާ ފިރިހެނެއްގެ މައްޗަށްވާ ވާޖިބެއްކަމުގަ ވަޙީ ކުރެއްވި ރަޙީމްވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އުނގެނުމާ އުނގަންނައިދިނުމަކީ އިސްލާމް ދީނުގެ އެއް އަސާސް ކަމުގަ މި އުއްމަތަށް މިސާލު ދެއްކެވި ކައު ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އައްޝައިޚް ޢަބްދުﷲ ސައުދާން، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވާސިޓީގެ ރެޖިސްޓްރާރ އަލްއުސްތާޛް އަޙްމަދު ރައޫފް، ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ އައިޝަތު ޒިފާފް، ސުޕަވައިޒަރުން، އަދި ލޮބުވެތި ޓީޗަރުންނާ އެންމެހާ މުވައްޒަފުން، ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބެލެނިވެރިން، އަދި މި ޙަފްލާގެ ޝަރަފްވެރިން ކަމުގަވާ ދަސްވެނިވި ދަރިވަރުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ބެލެނިވެރިއެއްގެ ފަރާތުން ބަހެއް ދަންނަވާލުމަށް ފުރުޞަތު ލިބިގެން ދިޔުމަކީ އަޅުގަނޑަށް ލިބުނު ނުހަނު ބޮޑު ޝަރަފަކާ އުފަލެއް. އެހެންކަމުން މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ސްކޫލުގެ އިސް ވެރިންނަށާ މެނޭޖްމަންޓަށް ނުހަނު އިޙްތިރާމާއެކު ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މި ޕޯޑިއަމް ދަށުގަ ހުއްޓި ހުންނައިރު އަޅުގަނޑުގެ ހިތްވަނީ އުފާވެރިކަމާ ޝުކުރުން ފުރިފަ. އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ، އަޅުގަނޑުމެންގެ ހިތުގެ ފިނިކަމާ ލޮލުގެ ނޫރުކަމުގަވާ ތުއްތު ދަރިންގެ ތަޢުލީމީ ބިންގާ އެޅިގެން ދިޔަ ތަނަކީ މި މަދަރުސާ ކަމުގަވުން. އެދަރިންގެ ފުރަތަމަ މުދައްބިރުންނަކީ މި މަދަރުސާގެ ލޮބުވެތި މުދައްރިސުން ކަމުގަވުން. އަދި ހަމަ އެހެންމެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުންނާ ޕީޓީއޭ މެމްބަރެއްގެ ހައިސިއްޔަތުން ވޭތުވެދިޔަ އަހަރުތަކުގަ މި ސްކޫލަށް ޚިދުމަތްކުރުމުގެ ފުރުޞަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބުނު ނުހަނު ބޮޑު އުފަލެއް. އާދެ، އަޅުގަނޑުމެންގެ ހިތުގެ މޭވާކަމުގަވާ ދަރީންނަށް ތަޢުލީމީ ޙަޔާތުގެ ބިންގާ އަޅައިދިނުމަށްޓަކާ ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލް އިޚްތިޔާރުކުރީ ނުހަނު އިތުބާރާއެކު، އަދި އެހާމެ އުއްމީދާއެކު. ތުއްތު ކުދިންނަށް އުނގަންނައިދިނުމުގަ ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލުން މި ވޭތުވެދިޔަ 10 އަހަރު ހޯދާފައިވަނީ ވަރަށް ކުލަގަދަ ކާމިޔާބީތަކެއް. އެއީ ކަޅުފޮއި ރެއެއްގަ މެދުއުޑުގަ ބަބުޅާ އަލިގަދަ ތަރިތަކެއް ފަދައިން ފެންނަން އޮތް ހަގީގަތެއް. މިއަދު އަޅުގަނޑުމެންގެ ދަރިން މި ހިޔާވަހިކަމުން ދަސްވެނިވެގެން ނިކުންނައިރު، އަޅުގަނޑުމެން ބެލެނިވެރިންނަށް ލިބިފައިވާ އެންމެ ބޮޑު ޔަގީންކަމަކީ، މި ކުދިންނަކީ ޅަފަތުގެ ތަޢުލީމީ މަރުޙަލާގަ ކާމިޔާބު، އަމިއްލަ ނަފްސަށް އިތުބާރުކުރާ، ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ، ހުނަރުވެރި، އިސްލާމީ ރިވެތި ސިފަތަކުން ޒީނަތްތެރިވެފައިވާ، އިސްލާމީ ތަރުބިއްޔަތުން ތަރުބިޔަތުގެ ބިންގާ އެޅިފައިވާ ކުދިން ކަމުގަ ވެފައިވުން. ޢިލްމީ ރޮނގުން ޤާބިލް ކުދިންތަކެއް ކަމުގަ ވެފައިވުން. އެގޮތުން އެކުދިންގެ ޙަޔާތުގަ ދެން ފަށާ ތަޢުލީމީ މަރުޙަލާއަށް ނުހަނު ފުރިހަމަޔަށް ތައްޔާރުކުރެވި ފައްކާކުރެވިފައިވުން. އަޅުގަނޑުމެންނަށް މި ޔަގީންކަން ލިއްބައިދިނީ ދޮންދޫނި ބަގީޗާގެ ތި ޑަރޯގާއިންގެ ހީވާގި ބުރަ މަސައްކަތްތަކުން. ތުއްތު ޅަ ސިކުނޑިތަކަށް އިސްލާމީ ނޫރު ފޯރުކޮށްދީ، ރިވެތި ސިފަތަކުން އެދަރިން ތަރުބިއްޔަތު ކުރައްވާފައިވާތީ. ދަރިވަރުންގެ ހިތްތަކުގައި ދީނީ ރޫޙު އާލާކުރުމަށް ޤުރުއާން މުބާރާތާ، ދުޢާ ކިޔުމުގެ މުބާރާތް ފަދަ ތަފާތު އެކި ހަރަކާތްތައް ހިންގަވާފައިވާތީ. މީގެ އިތުރުން ރައިވަރު ކިޔުމުގެ މުބާރާތާ، ވާހަކަ ދެއްކުމުގެ މުބާރާތް ފަދަ މުބާރާތްތަކުން ހުނަރުތައް ތަރައްގީވެފައިވާތީ. އުނގެނުމުގެ ހަފްތާ ނިމުން ފާހަގަކުރުމަށް ކުރިއަށް ގެންދެވުނު ހަރަކާތްތަކާ ވަރަށް ކާމިޔާބުކަމާއެކު ހިންގަވާފައިވާ ރީޑިން ކޭމްޕް ފަދަ ހަރަކާތްތަކުން އަޅުގަނޑުމެންގެ ދަރިން ދިވެހި އަދަބިއްޔާތާ މާދަރީ ބަހަށް ލޯބިޖެހި ދިވެހި ވަންތަކަމަށް އަހުލުވެރިވެގެން ގޮސްފައިވާތީ. ޖުމްލަކޮށް ދަރިވަރުންގެ ތަރައްގީއަށާ ކުރިއެރުމަށް އިސްކަން ދެއްވައިގެން ތަފާތު ހަރަކާތްތައް ކުރިއަށް ގެންގޮސްފައިވުމަކީ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ނުހަނު އުފާކުރާ ކަމެއް. އަދި ހަމަ އެހެންމެ ދަރިވަރުންގެ ޖިސްމާނީ އަދި ނަފްސާނީ ދުޅަހެޔޮކަމަށް ސަމާލުކަން ދެއްވައިގެން ކުރިއަށް ގެންދިޔަ ފުޓުބޯޅަ މުބާރާތާ، ހޭންޑްބޯޅަ މުބާރާތާ، ސްޕޯޓްސް މީޓް ފަދަ ހަރަކާތްތަކަކީ ވެސް ދަރިވަރުންނަށް ކޮށްދެއްވި ނުހަނު އަގުހުރި މަސައްކަތްތަކެއް. ދަރިވަރުންނާ، ބެލެނިވެރިންނާ އަދި އާންޓީމެން ބައިވެރިވެގެން އެކުގަ ތަފާތު ހަރަކާތްތައް ކުރިއަށް ގެންގޮސްފައި ވުމަކީ ދޮންދޫނި ލިޓުލް ލާނާ ސްކޫލް، ދޮންދޫނި ޕްރީ ސްކޫލްގެ، ދޮންދޫނި ސްކޫލްގެ ބަގީޗާއިން ނިކުމެގެންދާ ދޮންދޫނިތަކުގެ ހަނދާނުގެ ޖާޑީގަ ރައްކާކުރެވިގެންދާނެ މާނަވީ ހަނދާންތަކެއް. މި ހުރިހާ ކަމެއްގެ ސަބަބުން އެނގި ޔަގީންވަނީ ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލަކީ ދަރިވަރުންގެ ޅަފަތުގެ ތައުލީމީ ބިންގާ އެޅުމަށް އެންމެ އެކަށޭނެ ބިނާކަން، އެންމެ ރައްކާތެރި އެއް ހިޔާކަން. ދަރިވަރުންނާ ގުޅޭ ކިތަންމެ ކުޑަ ކަމަކަށްވެސް ސްކޫލުން ދެއްވާ އަހައްމިއްޔަތުކަމަކީ އަޅުގަނޑުމެން ބެލެނިވެރިން ނުހަނު ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަންކަން. މި ހުރިހާ ކަމެއް މިގޮތަށް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދިއުމުގަ އިސް މުޝީރެއްގެ ގޮތުގަ އަދި އާރުކާޓީއެއްގެ ގޮތުގަ ހުންނެވި ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީއަށް ވަރަށް އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ސަރުކާރުގެ ތައުލީމީ ސިޔާސަތު ބަދަލުވާ ކޮންމެ ފަހަރަކު އެކަމުގެ އެންމެ ބޮޑު އަސަރެއް ކުރަނީ އަޅުގަނޑުމެންގެ ދަރިންނަށް. އަދި އެކަމުގެ އެންމެ ބޮޑު ބުރައެއް އުފުލަންޖެހެނީ އަޅުގަނޑުމެންގެ ލޭފަވެތި ޓީޗަރުންނަށް. 2023 2024ގެ ދިރާސީ އަހަރުގެ ކަލަންޑަރަށް ގެނެވުނު ބަދަލާއެކު ތައުލީމީ އަހަރު ވަރަށްވެސް ބޮޑަށް ކުރުވެގެން ދިޔަ. އަދި ވަރަށް ގިނަ ބަންދު ދުވަސްތަކެއް ވެސް ދެވަނަ ޓާމުގަ ހިމެނިގެން ދިޔަ. ނަތީޖާއެއްގެ ގޮތުން ސްކޫލުން ހިންގުމަށް ރާވާފައިވާ ވަރަށް ގިނަ ހަރަކާތްތަކަށް ވެސް ބަދަލު ގެނެސް، ބައެއް ހަރަކާތްތައް ކެންސަލް ވެސް ކުރަން ޖެހުނު. ނަމަވެސް، ހަރަކާތްތަކަށް ބަދަލު ގެނައުމުގަ ވެސް ދަރިވަރުންނަށް އެންމެ ފައިދާހުރި ގޮތް ސްކޫލުން އިސްކުރެއްވިކަން އުފަލާއެކު ފާހަގަކޮށް، އެންމެހާ ބެލެނިވެރިންނާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ނުހަނު އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލަކީ ކާމިޔާބު ޢިލްމީ މަރުކަޒަކަށް ހެއްދެވުމަށްޓަކާ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ އައިޝަތު ޒިފާފް، އާދެ، ޒިފާ އާންޓީގެ ރޭވުންތެރިކަމާ ދެއްވާ ސަމާލުކަން މިފަދަ ފުރުސަތެއްގަ ފާހަގަކޮށްނުލާ ދޫކޮށްލުމަކީ ވެވޭ ބޭއިންސާފަކަށް ނޫނީ ނުވާނެ. މިއަހަރުގެ ދިރާސީ އަހަރުގެ ތައުލީމީ ކަލަންޑަރަށް ގެނެވުނު ބަދަލާއެކުވެސް، ދަރިވަރުންގެ ކިޔެވުމަށް ހުރަސް ނޭޅޭނެ ފަދަ ގޮތަކަށް ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމް ވަނީ ވަރަށް ފުރިހަމަޔަށް ހަމަޖައްސަވާ ދެއްވާފަ. ހަމަޖައްސަވާ ދެއްވާފާކަން ފާހަގަ މިކޮށްލަނީ ޝުކުރުވެރިކަމާއެކު. އަދި ސްކޫލުން ކަނޑައަޅާފައިވާ ބެންޗްމާކަށް ކުދިން ވާސިލް ކުރުމަށްޓަކާ އިތުރަށް މަސައްކަތް ކޮށްދޭން ޖެހޭ ކުދިންނަށް އެ ފުރުސަތު ވަނީ ފޯރުކޮށްދެއްވާފަ. ކާމިޔާބު ކުދިބަޔަކަށް މި ދަރިވަރުން ހެދުމަށްޓަކާ ޓީޗަރުންނަށް ކުރިއަށްދާންވީ މަގު ކޮށާދެއްވަމުން، ބެލެނިވެރިންނާ ގާތް ގުޅުމެއް ބާއްވަވައިގެން، ޚާއްޞަކޮށް ޕީޓީއޭއާ ގާތް ގުޅުމެއް ބާއްވަވައިގެން، ޒިފާ އާންޓީ އެ ކުރައްވަވާ އަގު ނުކުރެވޭ ނަމޫނާ މަސައްކަތަށް ނުހަނު އިޙްތިރާމާ ލޯތްބާއެކު ޝުކުރުގެ ގުލްދަސްތާއެއް ބަރުތީލަ ކުރަން. އަޅުގަނޑުމެންގެ ތުއްތު ދަރިންނަށް އެންމެ ލޯތްބާއެކު ތަފާތު ކުރުމެއް ނެތި އުނގަންނަވައިދެއްވާ ހިންމަތްތެރި މުދައްރިސުން، އެންމެ ކެތްތެރި މުދައްބިރުން، ދަރިވަރުންގެ ލޯބިވާ އާންޓީން، ދަރިވަރުންގެ ޖިސްމާނީ އަދި ނަފްސާނީ ތަފާތުތަކަށް ސަމާލުކަން ދެއްވައިގެން، އެއްވެސް ކުއްޖަކު ބާކީ ކުރުމެއް ނެތި އެ ކުދިންނަށް އުނގަންނަވައިދެއްވަނީ ނުހަނު ކެތްތެރިކަމާ ހަންހާރަވެތިކަމާއެކުގާކަން ފާހަގަކޮށްލަން. ވާދަވެރި އެހެން ސްކޫލްތަކަށްވުރެ ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލް ޚާއްޞަވެގެންދާ އެއް ސަބަބަކީ އެއީ. ލޮބުވެތި މުދައްރިސުން ތިޔަ ކުރައްވާ ނަމޫނާ ޚިދުމަތް އަޅުގަނޑުމެން ބެލެނިވެރިން ހިތުގެ އެންމެ ފުންމިނުން ބަލައިގަންނަ ހާލު ލޯތްބާ އިޙްތިރާމާއެކު އެ ޚިދުމަތްތަކަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ ހިތުގެ އެއްބައި ކަމުގައިވާ ތުއްތު ދަރިންނަށް އަމާން ރައްކާތެރި ވެއްޓެއް ކަމުގައި ހައްދަވާ، އުފާވެރިކަމާ، ކުޅިވަރާ، މަޖަލުގެ ތެރެއިން އުނގެނުމަށް މަގުފަހިވެފައިވާ ކާމިޔާބު ޢިލްމީ ވެއްޓަކަށް ހެއްދެވުމަށްޓަކާ، ސްކޫލުގެ އިސްވެރިންނާ، މުދައްރިސުންނާ، ދައްތަމެންނާ ޖުމްލަކޮށް ހުރިހާ މުވައްޒަފުން ކުރައްވާ އަގު ނުކުރެވޭ މަސައްކަތަށް އަޅުގަނޑުމެން އެންމެހާ ބެލެނިވެރިން ދަރަނިވެރިވާ ޙާލު ނުހަނު އިޚްލާޞްތެރި ޝުކުރެއް އަދިވެސް އެއްފަހަރު އަރިސްކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލަށް އަރުތަވެރި މުސްތަޤްބަލެއް އަދި އަދަށްވުރެ ފެހި މާދަމާއެއް މިންވަރުކޮށްދެއްވުން. މި ޢިލްމީ މޫރިތި ދަންމަރުގެ އަލި އިތުރަށް ގަދަވެ ފެތުރިގެން ދިޔުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ފަޚުރުވެރި ޙަފްލާގެ ހައިބަތު އިތުރުކޮށްދޭ ސަބަބަކަށް ޝަރަފްވެރި މެހުމާނު ދެއްވާ ދަރުސްވާކަން ކަށަވަރޭ. ކުރެވެނީ ފޮނި އިންތިޒާރޭ، އަޑު އަހާލަން އެދެވިގެން. ޝަރަފްވެރި މެހުމާނު އިއްވާ ލާބަހުރި ބަސްފުޅުތަކެއް. ދެން އޮތީ ވަރަށް ޚާއްޞަ ބައެއް. ޝަރަފްވެރި މެހުމާން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކު މި ޙަފްލާގެ ޝަރަފްވެރި މެހުމާން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އައްޝައިޚް ޢަބްދުﷲ ސައުދާންގެ އަރިހުން އެދެން. އައްޝައިޚް ޢަބްދުﷲ ސައުދާން. الحمد لله رب العالمين، والصلاة والسلام على رسول الأمين وعلى آله وصحبه أجمعين، أما بعد. އަދި ދޮންދޫނި ލިޓްލް ލާނާސްގެ ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ، އިސްލާމީ ޔުނިވަރސިޓީގެ ރެޖިސްޓްރާރ އަޙްމަދު ރައޫފް، އަދި ސްކޫލްގެ ހިންގުމާ ހަވާލުވެ ހުންނެވި އެންމެހާ މުވައްޒަފުން، ޓީޗަރުން، ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ޙަފްލާ އެބަޔަކަށްޓަކާ ޝަރަފްވެރި ކުރި ހުރިހާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ހަމަ ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ބުނެލަން ބޭނުންވަނީ، މި ކުދިންނަށް މިއަދު މި ލިބުން ކާމިޔާބީގެ ހަގީގީ ޝަރަފްވެރިންނަކީ ތިޔަ ލޮބުވެތި ބެލެނިވެރިންނޭ. އެކުދިންގެ ކާމިޔާބީގެ ފަހަތުގަ ވަނީ ތިޔަ ބެލެނިވެރިންގެ މިންނެތް މަސައްކަތެއް. ހަމަ އެއާއެކީގަ ދަރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވަނީ، އެއީ އަމާނާތެއް ގޮތުގަ، އިމްތިޙާނެއް ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "واعلموا أنما أموالكم وأولادكم فتنة." ތިޔަބައިމީހުން ދަންނާށޭ، ހަމަ ކަށަވަރުން މުދާ ތިޔަބައިމީހުންނަށް ދެއްވި، އަދި ދަރިން ތިޔަބައިމީހުންނަށް ދެއްވުމީ އެއީ އިމްތިޙާނެކޭ. މި އިމްތިޙާނުން ފާސްވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޖުރު އިންތިހާއަށް ދެއްވާ ކަމެއް. އެކަން އެކަލާނގެ ބަޔާން ކުރައްވަނީ، "وأن الله عنده أجر عظيم." ބޮޑުވެގެންވާ އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަރިންނަށް ހެޔޮކޮށް ހިތާ، މި ދަރިން ހެޔޮގޮތުގަ ބަލާ ބޮޑުކޮށްފި ކަމުގަ ވަނީ ނަމަ، އެބަޔަކަށް ދެއްވާނެ ކަމުގަ. ހަމަ އެހެންމެ ދަރިން ބަލާ ބޮޑުކުރުމުގަ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާތަކެއް ހިމެނޭ. ފުރަތަމަ ކަމަކީ ކެތްތެރިކަން. އަޅުގަނޑުމެންނަކީ ކެތްތެރިން ކަމުގަ ވާންޖެހޭ. ކުޑަކުދިންނަކީ ތަފާތު މިޒާޖުގެ، ތަފާތު ގޮތްތަކަށް ތަރުބިޔަތުވަމުން، ތަފާތު މާހައުލުތަކުން ބޮޑުވަމުން އަންނަ ކުދިންތަކެއް. އެކުދިން އުޅޭ ގޮތްވެސް ތަފާތުވާނެ. ބައެއް ކުދިން ވަރަށް ހަލަނިވާނެ. ބައެއް ކުދިން ވަރަށް ބަސްއަހާނެ. އެއާ އެކީގަވެސް ކެތްތެރިކަމަކީ މި ކޮންމެ ކަމެއްގެ ނަތީޖާ އެންމެ ރަނގަޅަށް ޙާޞިލުވެގެންދާނެ ކަމަކީ. ހަމަ އެއާއެކީގަ ހަނދާންކުރަންވީ ވަރަށް މުހިއްމު ކަމެއް އެބޭ. ހުރިހާ ބެލެނިވެރިން ވެސް އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވަން ޖެހޭ، ތިމަންނާގެ ދަރިއަކީ ޞާލިޙް ހެޔޮލަފާ ދަރިއަކަށް ވޭތޯ. އެކަލާނގެއަށް އަބަދުވެސް ދުޢާ ދަންނަވަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، رب هب لي من الصالحين. އޭ އަޅުގެ ވެރި ރަސްކަލާކޯއޭ، އަޅާޔަށް ޞާލިޙުންގެ ތެރެއިން ވާ ދަރިއަކު ދެއްވާށި. މި ދުޢާޔަކީ އަޅުގަނޑުމެން ތަކުރާރު ކުރަން ޖެހޭ އެއްޗެއް. ދަންނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ދަރިންނަކީ އަޅުގަނޑުމެންގެ ލޮލުގެ ފިނިކަން. އެ ދަރިން ކުރާ ކޮންމެ ކަމަކީ، އެ ދަރިންނަށް ލިބޭ ކޮންމެ ކާމިޔާބީއަކީ އަޅުގަނޑުމެން އުފަލާ އެކީގަ ފާހަގަކުރަން ޖެހޭ އެއްޗެއް. މިއަދު މި ކުދިން ދަސްވެނިވިގެން މި ދިޔަ ދިޔުމަކީ އަޅުގަނޑުމެން ސެލެބްރޭޓް ކުރަން ޖެހޭ އެއްޗެއް. ޕާޓީ ވެސް ބާއްވަން ޖެހޭ އެއްޗެއް. ޕާޓީ ބާއްވަން ޖެހެނީ ވަކި ޙަފްލާތަކަކަށް ނޫން. އެއީ އެ ކުދިންނަށް ހިތްވަރު ދިނުމަށްޓަކާ. ދަރިންނަށް ލިބޭ ހިތްވަރަކީ އެ ހިތްވަރާގެން ކުރިއަށް އަޅާ ފިޔަވަޅުތަކަށް ލިބޭ މަގުފަހިވެގެންދާނެ ކަމެއް. އެހެންވީމަ، ދަރިފުޅަށް ކިތަންމެ ކުޑަ ކުރިއެރުމެއް ލިބުން ކަމުގައި ވިޔަސް، އެ ބަލާގަންނަން ޖެހޭ. އެ ކިޔާދޭން ޖެހޭ، ދަރިފުޅާ އެކީގަ އެ އުފަލުގަ ބައިވެރިވެ ޝާމިލުވާން ޖެހޭ. ހަމަ އެއާއެކީގަ ދަރިންދެކެ ލޯބިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާން ޖެހޭ. ދަރިންނަށް ލޯބިވާ ކަން އަޅުގަނޑުމެން އެ ދަރިންނަށް ކިޔާދޭން ޖެހޭ. ބައެއްފަހަރު، ހާއްސަކޮށް މި އުމުރުގަ ގިނަ ފަހަރު ހަމަ ބެލެނިވެރިން ދަރިން ގާތުގަ ބުނާނެ، ދަރިފުޅާއޭ ވަރަށް ލޯބިވޭ، މަންމަ ވަރަށް ލޯބިވޭ، ބައްޕަ ވަރަށް ލޯބިވޭ. މިހާރު މަންމަޔާ ބައްޕަޔާ ވެސް ނޫން އުޅެނީ، މަންމިޔާ ބައްޕިޔާ ވެސް އުޅޭ. ވަރަށް ލޯބިވާ ވާހަކަ ބުނާނެ. އެކަމަކު ދަރިފުޅު އުމުރުން ބޮޑުވެގެން ވަކި އުމުރަކަށް އެޅީމާ، ދެން އެއްކަލަ ލޯބިވާ ވާހަކަ ބައެއްފަހަރު ނުބުނެވޭ. އެކަމަކު މިއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. ދަރިފުޅަށް އަންގާދޭން އެބަ ޖެހޭ، އެ ދަރިފުޅު ދެކެ އެންމެ ލޯބިވާ ބަޔަކީ މި ދުނިޔެމަތިން އޭނަގެ މަންމަޔާ ބައްޕަކަން. ބުނެދޭން އެބަ ޖެހޭ. ހަމަ އެއާއެކީގަ ހަގީގީ ލޯބި ދިނުމަކީ އެއީ ދަރިފުޅު ބުނާހާ ހުރިހާ ކަމެއް ކުރުމެއް ނޫން. ދަރިފުޅު އެދޭހާ ހުރިހާ އެއްޗެއް ގަންދިނުމެއް ވެސް ނޫން. ޢިލްމުވެރިން ވިދާޅުވަނީ ހަގީގީ ލޯތްބަކީ އެއީ އުޚްރަވީ ޙަޔާތުގަ އޭނަ ދާން އޮތް މަންޒިލް ތަނަވަސް މަންޒިލަކަށް ހަދާދިނުމޭ. އެހެނީ ނަރަކައިން ސަލާމަތް ކުރުމޭ. އެއީ ހަގީގީ ލޯތްބަކީ. އެ ލޯބި ދޭތޯ މަސައްކަތް ކުރަންވީ. އަސަރެއްގަ އައިއްސަވޭ، ދަރިފުޅު ދަންނަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް، އޭ ހައްދަވާ ބޮޑު ކުރެއްވި ވެރި ރަސްކަލާކޯއޭ، މިއަޅާ ނަރަކަޔަށް ވެއްދުމުގެ ކުރިން މިއަޅާގެ ބައްޕަ ނަރަކަޔަށް ވައްދަވާށި. އެއީ ތިމަންނާ ނަރަކަޔަށް ދާންޖެހުން ސަބަބެއްކަމުގަ މެދުވެރިވީ އެ ބަފާ މީހާއޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަނދާންކުރަން އެބަ ޖެހޭ ހެޔޮލަފާ ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ، ދަރިންނަށް ހެޔޮ ނަސޭހަތް ދިނުމަށްޓަކާ، ދަރިން ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކާ އެމީހުންނަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ، ވަގުތު ހުސްކޮށްގެން ވިޔަސް، ގިނަ ފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް ބިޒީ މީހެއް. ދަރިފުޅަށް ވަގުތު ދިނުމުގަ ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ މިންވަރަށް ވަގުތު ނުދެވޭތަން އެބަ އާދެ. އެކަމަކު އެބަ ޖެހޭ ދަރިންނަށް ވަގުތު ދޭން ވެސް، ދަރިން ދައްކާ ވާހަކަތައް އަޑުއަހަން ވެސް. ހާއްސަކޮށް މި އުމުރުގަ ދަރިފުޅު އައިއްސަ ބުނާނެ މަންމާއޭ ބައްޕާއޭ، މިވެނި އެއްޗެއް ދީފަ، މިވެނި އެއްޗެއް ނިކަން ބަލާލަ ބަލަހަރޭ، ތިމަންނާ ކުރުހާފަ އިން އެއްޗެކޭ، ތިމަންނާ ލިޔެފަ އިން އެއްޗެކޭ، ތިމަންނާ ހަދާފަ އިން އެއްޗެކޭ. ބުނީމާ އެ ދަރިފުޅު އެއްފަރާތްކޮށްލާފި ނަމަ، ދެން އަޑެއް ނާހާނެ. ދެން ދެވަނަ ފަހަރު މައިންބަފައިން ކާރިއަކަށް އޭނަ އެ ވާހަކައެއް ނުވަތަ އެ އެއްޗެއް ހިފައިގެނެއް ނާންނާނެ. ވީމާ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އެއްޗެއް ދަރިން ބޮޑުކުރުމުގަ ހާއްސަކޮށް ބެލެނިވެރިން. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ބުނެލަން އޮތީ ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް، ތި ދަރިވަރުން މިއަދު ތި ހޯދި ކާމިޔާބީއަކީ ހަގީގަތުގަވެސް ވަރަށް ފަޚުރުވެރި ކާމިޔާބީއެއް. ތިކުދިންނަށް އިނގޭތަ ތިކުދިން ދެކެ އެންމެ ލޯބިވާނީ ކާކުކަން؟ ކާކު އެންމެ ލޯބިވާނީ؟ ހުރިހާ ކުދިން ވެސް ދަންނަން ޖެހޭނެ، ތިކުދިން ދެކެ އަބަދުވެސް އެންމެ ލޯބިވާނީ ތިކުދިންގެ މަންމަޔާ ތިކުދިންގެ ބައްޕަ. މަންމަޔާ ބައްޕަ ތިކުދިންނަށް ގޯސް ކަމެއް ކުރުމަށް އެއްވެސް ވަރަކަށް ނޭދޭނެ. އަދި ތިކުދިންނާ ދިމާލަށް މީހަކު އެއްޗެއް ބުނެފި ނަމަ، އެކަމުގެ ދިފާޢުގަ އެންމެ ފުރަތަމަ ނުކުންނާނީ ތިކުދިންގެ މަންމަޔާ ބައްޕަ. އެހެންވިއްޔާ މަންމަޔާ ބައްޕަ ބުނާ ބަސް ތިކުދިން އަޑުއަހަން ޖެހޭނެ. އިނގޭ؟ ހަމަ އެއާ އެކީގަ މިއޮން އަންނަނީ ބޮޑު ޗުއްޓީއެއް ދޯ؟ މި ޗުއްޓީގަ ވާނެ ކިޔަވަން އިނގޭ؟ ނުކިޔަވާ ހުރެގެން ނުވާނެ. ތި ކިޔެވި އެއްޗިހި އޭގެ ބޭނުން ހިފަން ޖެހޭނެ. ގުރުއާން ކިޔަވަން ޖެހޭނެ. ނަމާދު ކުރަން ޖެހޭނެ. އެއާ އެކީގަ މަންމަޔާ ބައްޕަގެ ބަސް އަހަން ޖެހޭނެ. ހަމަ އެއާ އެކީގަ ދެން އަޅުގަނޑު ބުނެލަން އޮތީ ތިޔަ މުދައްރިސުންނަށް. ތި މުދައްރިސުންނަކީ ހަގީގަތުގަ ވެސް އެ ދަރިވަރުންގެ ތަޢުލީމީ މަދަރުސާ، ތަޢުލީމީ ގޯތި. ތި މުދައްރިސުން ކޮށްދެއްވި މިންނަތް މަސައްކަތުން އެ ދަރިވަރުން މިއަދު މިތަނުން އެ ޝަރަފްވެރި ކާމިޔާބީ ހޯދާގެން އެ ދަސްވެނިވިގެން އެ ނުކުންނަނީ. ދަންނަންވީ އެއްޗަކީ، މައިންބަފައިންނަށް ވުރެން ވެސް ބޮޑަށް ތި މުދައްރިސުން ދެކެ އެ ދަރިވަރުން ލޯބިވާކަން. ކީއްވެގެންތޯ އަޅުގަނޑު މިހެން މި ބުނީ؟ ގެޔަށް ދިޔައީމަ އެބަ އައިއްސަ ބުނޭ، ބައްޕާއޭ ނުވަތަ މަންމާއޭ، އާންޓީ ބުނީ މިހެނޭ. އާންޓީ ބުނާ ގޮތް މާ ރަނގަޅުވާނެ ބައްޕައަށްވުރެން އަދި މަންމައަށްވުރެ. އެހެންވީމަ، އާންޓީގެ ބަސް ގަބޫލު ކުރާކަން މީގެން އެބަ އިނގޭ. އެއީ ތި ލޮބުވެތި މުދައްރިސުންގެ މަސައްކަތް. ހަމަ އެއާ އެކީގަ މިފަދަ ކާމިޔާބީ އަދި މިފަދަ ޖަލްސާއެއް އިންތިޒާމު ކުރެވޭނީ ހަމަ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތާ އެކީގަ. އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އަޅުގަނޑަށް ލިބުނީސް 5 ވަރަކަށް މިނެޓް، މިހާރުސް ދިގުވެއްޖެ. މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީވެ، ދޮންދޫނި ލިޓްލް ލާނަރސްގެ ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި އުއްމީދަކީ ތި ދަރިވަރުން މިއަދު ތި ހޯދި ކާމިޔާބީއަށްވުރެން އިތުރަށް ފުރިހަމަ ކާމިޔާބީއެއް ކުރިމަގުގަ ތި ދަރިވަރުންނަށް ލިބިގެން ދިޔުން، އަދި މި ސްކޫލުން ދަސްވެނިވިގެންދާ ދަރިވަރުންތައް ގިނަވެގެން ދިޔުން. ނިންމާލުމުގެ ކުރިން ކުޑަކުޑަ އެއްޗެއް އަދި ހަނދާން ކުއްލިއަކަށް އައީމަ އަޅުގަނޑު ބުނެލާނަން. އަޅުގަނޑާ ދިމާވި އިއްޔަ ރައްޓިއްސެއް. އޭނަ މިހާރު އޯ ލެވެލް ހަދަމުން ދަނީ. އިމްތިހާނު މިހާރު ފަށާގެން އުޅެނީ. ބުނީ ތިމަންނާ، އަޅުގަނޑު ބުނިން އަޅުގަނޑު އެބައޮތޭ މި ދޮންދޫނި ލިޓްލް ލާނަރސްގެ ޕްރީ ސްކޫލްގެ ދަސްވެނިވުމުގަ ޝަރަފްވެރި މެހެމާނެއް ގޮތުގަ ވާހަކަ ދައްކާލަން މިއަދު މިކޮޅަށް އަންނަން. ބުނީ ތިމަންނާއަކީ އެ ސްކޫލުން ކިޔެވި ދަރިވަރަކީމޭ. މިއަދު އޯ ލެވެލް ހަދަމުން އެ ދަނީ. އެހެންވީމާ، މިތަނުން ދަސްވެނިވިގެންދާ ދަރިވަރުން މިހާ ގިނަވެފަ އަނެއްކާ ކުރިމަގުގަ އެދެނީ ރާއްޖޭގެ އެކިއެކި މަޤާމުތަކުގަޔާ އަދި އެކިއެކި މަރުޙަލާތަކުގަ ކާމިޔާބީ ލިބިގެންދާ ދަރިވަރުންތަކަކަށް ވުން. ވީމާ އަޅުގަނޑު ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޙައްޤު ތަޢުރީފާ ޝުކުރު އެންމެހާ ކަތުނާ މިތުރު ރައްދު ކުރުމުން މާ އިތުރު ހިތް އުފާވޭ ގުޅިފީ ކުރު. އާދެ، މި ޖަލްސާގެ މި ހިސާބުން ދެން މިއޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ޕްރިންސިޕަލްގެ އަރިހުން ދަންނަވަން. ޕްރިންސިޕަލް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه أجمعين. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަޅުގަނޑުމެންގެ އަޚް އައްޝައިޚް ޢަބްދުﷲ ސަޢުދާން، އަދި ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ރެޖިސްޓްރާރ އަލްއުސްތާޛް އަޙްމަދު ރައޫފް، ދޮންދޫނި ލިޓްލް ލާނަސްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް، އަޅުގަނޑުގެ ލޮބުވެތި އަންހެނުން ޢާއިޝަތު ޒިފާފް، އަދި ދޮންދޫނީގެ ޕީޓީއޭގެ މެމްބަރުންނާ ޢިއްޒަތްތެރި ބެލެނިވެރިން، އަދި މި ޙަފްލާގެ އެންމެ ޝަރަފްވެރި ދަސްވެނި، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ކުދިން؟ ޕްރިންސިޕަލަކަށް އަޑެއް ނީވޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ފުރުޞަތުގަ އަޅުގަނޑު ބެލެނިވެރިންނަށް ކުޑަކުޑަ ދެތިން ވާހަކައެއް ދަންނަވާލާނެ. ކުރިން އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބަކީ ހަމަ މި ފަދަ ޙަފްލާޔަކަށް ވަރަށް ވަގުތު ނުތަނަވަސްކޮށް، ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ މި ޖަލްސާ ޝަރަފްވެރި ކޮށްދެއްވުމަށްޓަކާ ތިޔަ ދެ ބައިވެރިން، އާދެ، މި އިސްލާމިކް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އަދި އިސްލާމިކް ޔުނިވަރސިޓީގެ ރެޖިސްޓްރާރ ވަޑައިންދެވުމަށް އަޅުގަނޑުމެންގެ ދޮންދޫނީގެ ހުރިހާ މުވައްޒަފުންނަށް އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގެ ޝުކުރު އަދާކުރަން. ޖަޒާކުމުﷲ ޚައިރަން. އަޅުގަނޑުމެންގެ މި ޖަލްސާ ފުރިހަމަވެގެން ދިޔުމަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެން ގޮއްސި ތިޔަ ދެ ލޮބުވެތި އަޚުން މި ޖަލްސާގަ ބައިވެރިވުން. އަޅުގަނޑު މިތާގަ ހަމަ ހަނދާންވަނީ މި ދެ ވާހަކައެއް ދަންނަވާލާނަން. އެއް ވާހަކަޔަކީ، މި ޖަލްސާގަ އެބަ އިންނެވި ބެލެނިވެރިއެއް ގޮތުން އަޅުގަނޑުގެ އަޚް އަޙްމަދު ސަމީރު އިނގޭތޯ. މި ސަމީރު ހަނދާން ހުންނާނެ ކަންނޭނގެ މީގެ ރޯދަމަސް ތެރޭގަ އަޅުގަނޑު ހަނދާން ނެތޭ އެވަރު ތަންކޮޅެއް ކުރިން އަޅުގަނޑަށް ގުޅާލާފަ ވިދާޅުވި، މިވެނި ދީނީ ކަމެއް އަޅުގަނޑު ހަނދާނެ ކޮން ކަމެއް މިހެން ހެއްޔޭ އޮންނަނީ މި ކަންތައް. ދެން އަޅުގަނޑު ނޫނެކޭ ކިހިނެއް ވީ. ބުނީމާ ވިދާޅުވި އެކަމަކު އާންޓީ ބުންޏޭ އެބަ ބުނޭ ތިމަންނަ ދަރިފުޅު. އެހެންވީމަ މިހާރު ބައްޕަ އަދި ފަތުވާ ދިނަސް އަދި ޕްރިންސިޕަލްއަކީ ޝޭހެއް ވިޔަސް އާންޓީ ބުނާގެ ދަރިފުޅު ވަރަށް އެންމެ ބޮޑަށް ގަބޫލު ކުރޭނެ. އަޅުގަނޑު ބުނިން އަޅުގަނޑު ޖެހެނީ ބަލާލަންށޭ. މިހާރު ހަނދާން ނެތް އެއީ ކޮން ކަމެއް ކަމެއް. ދީނީ ކޮންމެސް ކަމެއްގަ ކުޑަ އަޅުގަނޑުމެން ބުނާ ގޮތާ ތަފާތުވީމަ އަޅުގަނޑު މި ގުޅަނީ ހަމަ ޝޭހް ސަމީރު. އެކަމަކު އާންޓީ ބުނާގެ ދަރިފުޅުވެސް ގަބޫލު ކުރަނީ. އާންޓީ ނުބުނާނެ ގޯސްކޮށްނެއް. އެހެންވީމަ އަސްލު ވަރަށް ބޮޑު ހަގީގަތެއް މި ދަރިވަރުންނަށް އެކުދިންގެ ދެވަނަ މަންމައިން މި ކުދިންގެ މި މުދައްރިސާއިންނަކީ، އާންޓީންނަކީ. ދެން ހަމަ އެއާއެކު މި ދެވަނަ އަޅުގަނޑުގެ މި އުފާވެރިކަން އެންމެ ބޮޑަށް އަޅުގަނޑަށް އިހުސާސްވެގެން ދަނީ، ރޭގަ އަޅުގަނޑަށް މި އަޅުގަނޑުގެ އަންހެނުން ޒިފާ އާންޓީ މި ޕޭރެންޓަކު ފޮނުވާފައި އޮޑިއޯ ކްލިޕެއް، ދަރިވަރެއްގެ އޮޑިއޯ ކްލިޕެއް އިއްވާލި. އަޅުގަނޑަށް ފޮނުވާފައި މެސެޖެއް އެއީ. އެ ވަގުތަކީ އެ ކުއްޖާއަކީ މިއަހަރު ދޮންދޫނިން ގްރެޖުއޭޓް ވެގެން ދާ ކުއްޖެއް. ދެން އެ ކުއްޖާ އަނެއް ވަރަށް ގިނަ އިރު ވެއްޖެ ރޯތާ. ދެން އެ ކުއްޖާ އެ ދޮންދޫންޏާ ވަކިވެގެން ދާން ޖެހޭތީވެ. ދެން އެ ކުއްޖާ މަންމަ އެ ކުއްޖާ ކައިރި ބުންޏޯ މި ބުނެފީމު ތިމަންނަ ދޮންދޫނި ގްރޭޑް 1 ހަދާފަ ދޮންދޫންޏާ ބަދަލުކޮށްދޭނަމޭ އެހެން ސްކޫލަކަށް ދިޔާމަ. އެ ހިސާބުން ދެން އެ ކުއްޖާ ކިރިޔާސް ހުއްޓާލީ. ދެން އަޅުގަނޑަށް އޮޑިއޯ މެސެޖެއް ފޮނުވާފަ އެބަ. އެއީ އެ ކުއްޖާ މި ބުނަނީ ޕްރިންސިޕަލް ކައިރީގަ ދޮންދޫނި ގްރޭޑް 1 އުފައްދާ ދޭށޭ، ތިމަންނަ ބޭނުންވަނީ ގްރޭޑް 1ގަ ވެސް ދޮންދޫނިގެ ހުންނަން. މި ވަރަށް ގިނަ ބޭފުޅުންގެ ރިކުއެސްޓެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް އަދި ހަމަ މި ޚާއްޞަކޮށް ޕްރީ ސްކޫލެއް ހިންގަން ވެސް ބޭނުންވާ ޖާގަ އިމާރާތެއް ނުވަތަ ބިމުގެ ދަތިކަން ވަރަށް ބޮޑު. އެހެންވީމަ، އަޅުގަނޑުގެ އުއްމީދަކީ އެއީ މި ތަޢުލީމީ ހަރުފަތް އިތުރަށް ފުޅާކޮށް، އަދި އިތުރު ޚިދުމަތްތަކެއް ދިނުން. އެކަމަކު، އެ ވާހަކައާ އެކުގަ ދަންނަވާލަން ބޭނުންވަނީ، މި މަސައްކަތަކީ ވަރަށް ގިނަ ބައެއްގެ ގުރުބާނީއާ އެކުގަ ކުރިއަށް ގެންދެވޭ ވަރަށް ބުރަ މަސައްކަތެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ޙަފްލާ އަދި އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ކުރިއަށް ގެންދިޔަ ހުރިހާ އިވެންޓެއް ފުރިހަމަ ގޮތުގަ ގެންދިޔުމުގަ ދޮންދޫނީގެ ސްޓާފުން، ޒިފާ އާންޓީ އަޅުގަނޑު ލޮބުވެތި އަންހެނުން، އަދި ދޮންދޫނީގެ ސުޕަވައިޒަރސް، އަދި ދޮންދޫނީގެ އާންޓީސް، މި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން. ތިޔަ ހުރިހާ ފަރާތްތަކަކީ ދޮންދޫނި އަސްލު ކުރިއަށް ދިޔުމުގެ ހަގީގީ މޭސްތިރިން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ހުރިހާ ބުރައެއް ކޮނޑުގަ އަޅުއްވައިގެން އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވާ ބަޔަކީ ބެލެނިވެރިން. އަޅުގަނޑު އުފަލާއެކު ދަންނަވާލަން ބޭނުންވަނީ ދޮންދޫނީގެ ބެލެނިވެރިން އެއީ ވަރަށް ތަފާތު ބައެއް. އެއީ އެހެން މި ދަންނަވަނީ މިއަދާ ހަމަޔަށް އިނގޭތޯ އަޅުގަނޑުމެންގެ މި އިވެންޓް ލައިވް ފީޑް އަޅުގަނޑު ބަލާލާއިރުވެސް ފެނިގެންދޭ އެބަ. ދޮންދޫނީގެ އެންމެ ފުރަތަމަ ޕީޓީއޭގެ ނާއިބު ރައީސާއިން ހަމައިން ވެސް މިއަދުގެ ހަމަ މި ހަފްލާގެ ވެސް އެބަ ބައިވެރިވޭ އޮންލައިން ކޮށްނަމަވެސް. އަޅުގަނޑުމެންގެ މި ޕީޓީއޭގަ އިސްކޮށް ހަރަކާތްތެރިވާ ބެލެނިވެރިންނަކީ އެއީ އަލަށް މިއަހަރު ޖޮއިން ކުރާ ބެލެނިވެރިން. އެތައް އަހަރެއް ވަންދެން ހަމަ ދޮންދޫންޏަށް ޚިދުމަތް ކޮށްދެއްވާފައިވާ ބެލެނިވެރިން. އެހެންވީމަ، ދޮންދޫނިން ގޮވާލި ކޮންމެ ކަމެއްގައިވެސް އަޅުގަނޑުމެންނަށް ތިޔަ ބެލެނިވެރިން ތިޔަ ދެއްވާ އެއްބާރުލުމަށްޓަކާ، އެހީތެރިކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅުވެސް މާ ދިގުކުރާކަށް ނެތިން. އެކަމަކު އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ބުނެލަން ބޭނުންވަނީ، ދޮންދޫނީގެ ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް ސްކޫލާ ވަކިވެގެން ދިޔަޔަސް، ދޮންދޫނީގެ ރީތި ނަން ހިފަހައްޓަދީ، އިސްނަގައިގެން ކިޔަވާ ދަރިވަރުންތަކެއް ކަމުގަ، ކެރޭ ދަރިވަރުންތަކެއް ކަމުގަ، ތަޢުލީމީ ގޮތުން ކުރިހޯދާ ދަރިވަރުންތަކެއް ކަމުގަ ވުމަކީ ޕްރިންސިޕަލްގެ އެދުން. އަޅުގަނޑު މިތާ އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ދަރިވަރުން ތެރޭގަ ޤުރުއާން ކިޔެވުމުގެ ރޫޙު އަދިވެސް އެބަ އޮތް. އެކަމަކު ކުރިއަށް އަޅާ ބަލާއިރުގަ ތަންކޮޅެއް ދަށްވެއްޖެ. މިހާރުވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ދެވަނަ ސެޝަންގަ ކަންނޭނގެ ބޮޑަށް އެ ފެނިގެންދާނެ. ދޮންދޫނީގެ އެންމެ ޝަރަފްވެރި ދަރިވަރުންގެ ތެރޭގައި ހިމެނެނީ ޤުރުއާނުން އެއްފަތް، ދެފަތް ނުވަތަ އެއަށްވުރެ ގިނައިން ހިތުދަސްކުރާ ދަރިވަރުން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ދޮންދޫނީގެ ދަސްވެނިންގެ ތެރެއިން ނުހިމެނޭ. އޭގެ މާނައަކީ މިއަންނަ އަހަރު އެ ކުއްޖާ އަދި ގްރެޖުއޭޓް ވެގެން ދާނީ. އެކަމަކު ދޮންދޫނީގަ މި އެބަ ހުރި މިހާރު މި އަހަރު ތެރޭގަވެސް 15 ފޮތް ހިތުދަސްކޮށްފަ ދަރިވަރެއް. އަޅުގަނޑު އަމިއްލައަށް އިއްޔެގަ ބަލާލިން 15 ފޮތޭ ބުނީމަ އެ ކުއްޖާ ހަމަ ފަރިތަތޯ. ބަލާލުމަށްޓަކާ މި ހޯލް ތެރޭގަ ރިހާސަލް ދިޔައިރުގަ ކިޔާލަން ބުނީމަސް ކިޔާލި. އެކަމް ދެން ދިގުކޮށް ކިޔުއްވާލުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ ހަލަބޮލި މާހައުލެއްގަ. ފަހުން އަޅުގަނޑު ރިކޯޑިންއެއް ބަލާލީމަސް އަޅުގަނޑު ހަމަ ހައިރާންވި މި ކުދިން މި އުމުރުގަ ޤުރުއާން ހިތުދަސްކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެއްކަމުގަ މި ކުދިންނަށް ވެގެންދޭ. އެހެން ބެލެނިވެރިންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެން މި ކުދިންނަށް މިއަޅާދޭ ބިންގަލުގެ މަތީގަ މިކުދިން މި ދަސްކުރި އެއްޗެހި ހަނދާން ނެތިގެން ދިޔަ ނުދީ މުރާޖާ ކުރުމަށް އަދި އިތުރަށް އެކުދިން ކިޔެވުމުގަ ކުރިއަށް ގެންގޮސްދެއްވުމަށް ބެލެނިވެރިން އެހީތެރިވެ ދެއްވާށޭ. ޅަފަތުގަ މިކުދިންނަށް އަސްލު ކޮށްދޭންވީ ކަމަކީ ހަމަ ޤުރުއާން ހިތުދަސްކޮށްދިނުން. ޅަފަތުގަ ކޮށްފިނަމަ އެކަން އެއީ ވަރަށް ފަސޭހަ ކަމެއްކަމުގަ ވެގެންދާނެ. އަޅުގަނޑު ދައްކަން ވަރަށް ގިނަ ވާހަކަ އެބަހުރި. އެކަމަކު މިފަދަ ތުއްތު ކުދިންތަކާއެއްކޮށް ގަޑި ދެގަޑިއިރު މިހެން ހަފްލާ ދިގުވެގެން ދިއުމަކީ މާ މުނާސަބު ކަމެއްކަމުގަ ނުވާތީވެ އަޅުގަނޑު ނިންމާލަން. އަޅުގަނޑުގެ ޝުކުރުގެ ލިސްޓުގަ ފާހަގަ ނުކުރެވި އަޅުގަނޑަށް މިސްވެގެން ދިޔަ، ހަނދާން ނެތިގެން ދިޔަ އެއްވެސް ފަރާތެއް ވާނަމަ އެ ފަރާތަކަށް ވެސް ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރަމުން މި ހަފްލާ ނިންމާލަން. جزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ކޮންމެ ކަމަކަށް އަންނަހެން ނިމުމެއް މިތާނގާ ފެށިފަވާ އޮންނަ ޤާނޫނުގެ މަތިން ޖަލްސާގެ ނިމުމޭ ދެން އޮތީ. ނިންމުމަށް ހިތް ނޭދުނަސް ނިންމާ ވަގުތު ކުޑަތަންވަނީ. އެންމެހާ ހިތްތައް ރޮމުން ކުރުމަށް ވަދާޢޭ ޖެހިފަވީ. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނާމާ ހަނދާނީ ލިޔުން ދަރިވަރު، އިނާމާ ހަނދާނީ ލިޔުން ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. މިހިސާބުން މި ޖަލްސާ ނިމުނީ. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.